Hi, hello students. Today class about Krebs cycle. Yesterday class glycolysis. Glycolysis, once again repeat, I will tell. Glucose 6-phosphate, glucose 6-phosphate to fructose 6-phosphate, fructose 6-phosphate to fructose 1,6-bisphosphate, fructose 1,6-bisphosphate cleavage into dehydroxyestrone phosphate and glyceraldehyde 3-phosphate. Glyceraldehyde 3-phosphate is go to 1,3-bis-PGA and 1,3-bisphosphoglyceric acid. 1,3-bisphosphoglyceric acid is converted into 3-phosphoglyceric acid. 3-phosphoglyceric acid converted into phosphoenol pyruvic acid. Phosphoenol pyruvic acid, the end product, and pyruvic acid. Okay, this is the end product. Pyruvic acid, okay. Pyruvic acid enter into mitochondrial matrix with the help of acetyl coenzyme A. Okay, see, look here. Pyruvic acid, first one, pyruvic acid, two molecules of pyruvic acid. This is decarboxylase and dehydrogenase. This pyruvic acid decarboxylation, CO2 is removal, dehydrogenase, NAD plus gives rise to NADP, NAD plus gives rise to NADH, right? 2-pyruvic acid is converted into acetyl coenzyme A, acetyl coenzyme A, okay, acetyl coenzyme A. How many carbons here? Three carbons. Acetyl coenzyme A. Okay, this is enter into mitochondrial matrix. This acetyl coenzyme A and condensation with oxaloacetic acid in the presence of citric synthetase enzyme. Okay, oxaloacetic acid, OAA, short form oxaloacetic acid, OAA. Oxaloacetic acid to acetyl coenzyme A, condensation with the help of citric synthetase enzyme. Citric, this is the 4 carbon, acetyl, 1 carbon is removal. Okay, this is the oxaloacetic acid, 4-carbon compound, and citric synthetase citric synthetase resulting in the formation of citric acid. Citric acid, okay. Oxaloacetic acid, acetyl coenzyme A, condensation with, resulting in the formation of citric acid, okay, with the help of citric synthetase enzyme, right? How many carbons? 6-carbon compound, citric acid. So hence it is called citric acid cycle. The synonyms, first one, Krebs cycle, and second one, the first stable product is citric acid, so hence it is called citric acid cycle, Krebs cycle, citric acid cycle, and this citric acid 3 carboxylic acids are present. So hence it is called tricarboxylic acid cycle. Okay, this is short form is TCA, tricarboxylic acid cycle. Okay,
This is the Krebs cycle, citric acid cycle, and tricarboxylic acid cycle. Okay, this is the three names, synonyms. Krebs cycle ni Sir Hans Krebs. It was discovered by Sir Hans Krebs. ఓకే అతని పేరు మీదుగా మనము క్రెబ్స్ సైకిల్ అనేటువంటిది కనుక్కోవడం జరిగింది. క్రెబ్స్ అనేటువంటి శాస్త్రవేత్త పేరు మీద కనుక్కున్నారు కాబట్టి దీన్ని క్రెబ్స్ సైకిల్ అని. ఇందులో మొదట ఏర్పడేటువంటి పదార్థం సిట్రిక్ యాసిడ్ కాబట్టి దీన్ని సిట్రిక్ యాసిడ్ సైకిల్ అని. ఈ సిట్రిక్ యాసిడ్లో మూడు కార్బాక్సిలిక్ యాసిడ్ సమూహాలు ఉంటాయి కాబట్టి ట్రైకార్బాక్సిలిక్ యాసిడ్ సైకిల్ టీసీఎస్ సైకిల్ అని కూడా మూడు రకాలైనటువంటి పదాలు చెప్పడం జరుగుతుంది. రేపు ఎగ్జామ్లో మనకి క్రెబ్స్ సైకిల్ అని వచ్చినా, సిట్రిక్ యాసిడ్ సైకిల్ అని వచ్చినా, టీసీఏ అని వచ్చినా కూడా మనము రాయాలి. డిస్క్రైబ్ ద టీసీఏ అంటాడు, డిస్క్రైబ్ ద క్రెబ్స్ సైకిల్ ఆల్రెడీ మీరు రాస్తారు, డిస్క్రైబ్ ద సిట్రిక్ యాసిడ్ సైకిల్ అంటాడు. డిస్క్రైబ్ ద సిట్రిక్ యాసిడ్ సైకిల్ అంటే అమ్మ లేదని అనుకోవద్దు, అంటే మొదట ఏర్పడేటువంటి సిట్రిక్ యాసిడ్ కాబట్టి ఈ వలయానికి సిట్రిక్ యాసిడ్ సైకిల్ అని కూడా పేరు పెట్టడం జరిగింది. రైట్, నెక్స్ట్ గో టు సిట్రిక్ యాసిడ్ ఈజ్ రిమూవల్ ఆఫ్ దిస్ ఇస్ ద కోఎంజైమ్ ఏ రిమూవల్. ఓకే, ఎస్టైల్ కోఎంజైమ్ ఏ ఆక్సలేస్టిక్ యాసిడ్ సిట్రిక్ యాసిడ్ ఫామ్ అయింది, కోఎంజైమ్ ఏ బయటపోయింది. నెక్స్ట్ సిట్రిక్ యాసిడ్ ఈజ్ కన్వర్టెడ్ ఇన్ టు సిస్ ఎకోనెటిక్ యాసిడ్. సిస్ ఎకోనెటిక్ యాసిడ్ ఎకోనిటేస్ అనే ఎంజైమ్ సమక్షంలో, ఇన్ ద ప్రజెన్స్ ఆఫ్ ఎకోనిటేస్ అనే ఎంజైమ్ సమక్షంలో సిస్ ఎకోనెటిక్ యాసిడ్ ఏర్పడుతుంది. ఓకే, అండ్ తర్వాత సిస్ ఎకోనెటిక్ నుంచి దిస్ ఇస్ ద వన్ స్టెప్, దిస్ ఇస్ ద టూ స్టెప్స్. సిస్ ఎకోనెటిక్ టు ఐసోసిట్రిక్ యాసిడ్. ఓకే, దిస్ ఇస్ ద డిహైడ్రేషన్, రిమూవల్ ఆఫ్ H2O. దిస్ ఇస్ ఆల్సో ఎకోనిటేజ్ ఎంజైమ్. ఓకే, ఐసోసిట్రిక్ యాసిడ్, దిస్ ఇస్ ఆల్సో సిక్స్ కార్బన్ కాంపౌండ్. ఓకే, ఐసోసిట్రిక్ యాసిడ్ ఈజ్ కన్వర్టెడ్ ఇన్ టు ఆక్సాలోసక్సినిక్ యాసిడ్. ఓకే, దిస్ ఈజ్ దిస్ త్రీ రియాక్షన్, దిస్ వన్ ఈజ్ ద ఫోర్త్ రియాక్షన్. ఐసోసిట్రిక్ యాసిడ్ ఈజ్ కన్వర్టెడ్ ఇన్ టు ఆక్సాలోసక్సినిక్ యాసిడ్. ఓకే, దిస్ ఆక్సాలోసక్సినిక్ యాసిడ్, దిస్ ఇస్ ద ఫస్ట్ స్టేబుల్ ఆక్సిడేషన్ రియాక్షన్. ఓకే, NAD gives rise to NADH. ఓకే, డిహైడ్రోజనేజ్ అనే ఎంజైమ్ సమక్షంలో ఐసోసిట్రిక్ యాసిడ్ అనేది ఆక్సాలోసక్సినిక్ యాసిడ్ ఏర్పడుతుంది. ఆక్సాలోసక్సినిక్ యాసిడ్ ఆల్సో హౌ మెనీ కార్బన్స్ హియర్ 6 కార్బన్స్. ఎక్కడ కూడా మనకు కార్బన్ డైఆక్సైడ్ రిమూవ్ కాలే. ఇప్పుడు మనకి ఆక్సాలోసక్సినిక్ యాసిడ్ ఈజ్ కన్వర్టెడ్ ఇన్ టు ఆల్ఫా కీటో గ్లూటారిక్ యాసిడ్. దీస్ ఎంజైమ్ ఈజ్ కెటలైజ్డ్ బై డీకార్బాక్సిలేషన్ అండ్ డీహైడ్రోజినేషన్ వన్ CO2 ఈజ్ రిమూవల్. ఓకే, అండ్ NAD ప్లస్ గివ్స్ రైజ్ టు NADPH. నీ హ్యావ్ ఓకే డీకార్బాక్సిలేజ్ అండ్ డీహైడ్రోజనేజ్. ఓకే, డీకార్బాక్సిలేజ్, డీహైడ్రోజనేజ్. ఆక్సాలోసక్సినిక్ యాసిడ్ ఈజ్ కన్వర్టెడ్ ఇన్ టు ఆల్ఫా కీటో గ్లూటారిక్ యాసిడ్. దిస్ ఈజ్ ద ఫిఫ్త్ రియాక్షన్, ఆల్ఫా కీటో గ్లూటారిక్ యాసిడ్.
glutaric acid. How many carbons here this product? Fifth carbon product. Why? One CO2 is removal. Okay? One CO2 is removal. So, 6 లో అంటే 6 కార్బన్లు ఉన్నటువంటి ఆక్సలో సక్సనిక్ యాసిడ్ నుంచి ఒక CO2 రిమూవ్ అయ్యింది కాబట్టి తొలగించబడ్డది కాబట్టి ఆల్ఫా కీటో గ్లూటారిక్ యాసిడ్ ఎన్ని కార్బన్లు ఉంటుంది మనకు 5 కార్బన్లు ఉంటుంది రైట్ ఆల్ఫా కీటో గ్లూటారిక్ యాసిడ్ దిస్ హౌ మచ్ రియాక్షన్ ఫిఫ్త్ రియాక్షన్ రైట్ ఆల్ఫా కీటో గ్లూటారిక్ ఈజ్ కన్వర్టెడ్ ఇంటూ సక్సనైల్ కోఎంజైమ్ ఏ ఓకే సక్సనైల్ కోఎంజైమ్ ఏ సక్సినైల్ కోఎంజైమ్ ఏ అంటే కోఎంజైమ్ అనేటువంటిది ఇక్కడ ద కోఎంజైమ్ ఈజ్ యాడెడ్ ఓకే ఆల్ఫా కీటో గ్లూటారిక్ యాసిడ్ ఈజ్ కన్వర్టెడ్ ఇన్ టు సక్సినైల్ కోఎంజైమ్ ఏ ద కోఎంజైమ్ ఈజ్ యాడెడ్ అండ్ దిస్ వన్ ఆల్సో డికార్బాక్సిలేషన్ CO2 ఈజ్ రిమూవల్ డిహైడ్రోజినేషన్ NADH gives rise to NADPH. NADPH. Okay, decarboxylation and dehydrogenation. Alpha keto glutaric acid is converted into succinyl coenzyme A. Okay, how many carbons here? 4 carbon compounds. See, look here. Alpha keto glutaric acid is 5 carbon compound. 1 CO2 is removal with the help of decarboxylase. అంటే డీకార్బాక్సిలేజ్ ఎంజైమ్ సమక్షంలో ఒక CO2 బయటికి పోతే ఆల్ఫా కీటో గ్లూటారిక్ యాసిడ్ అనేటువంటిది ఇక్కడ 5 కార్బన్లు ఉంది కదా ఒక CO2 పోతుంది ఇప్పుడు ఏం ఏర్పడ్డది సక్సనైల్ కోఎంజైమ్ ఏ దీంట్లో 4 కార్బన్ కాంపౌండ్ ఉంటుంది రైట్ సక్సనైల్ కోఎంజైమ్ ఏ గివ్స్ రైజ్ టు ఇట్ ఈస్ రిజల్టింగ్ ఇన్ ద ఫార్మేషన్ ఆఫ్ సక్సనిక్ యాసిడ్ ఓకే సక్సనిక్ యాసిడ్ సక్సనైల్ కోఎంజైమ్ ఏ ఈజ్ కన్వర్టెడ్ టు సక్సనిక్ యాసిడ్ ఓకే దిస్ ఈస్ ద సక్సనిక్ థయోకైనేజ్ ఇన్ ద ప్రజెన్స్ ఆఫ్ సక్సనిక్ థయోకైనేజ్ ఏడిపి ఈజ్ ఫార్మ్డ్ ఇంటు ఏటీపీ ఏడిపి అనేటువంటిది ఏటీపీగా మారుతుంది ఎంజైమ్ ఏంటిది సక్సనిక్ థయోకైనేజ్ సక్సనిక్ థయోకైనేజ్ ఎంజైమ్ ఇన్ ద ప్రజెన్స్ ఆఫ్ సక్సనైల్ కోఎంజైమ్ ఏ ఈజ్ కన్వర్టెడ్ ఇన్ టు సక్సనిక్ యాసిడ్ రిజల్టింగ్ ఇన్ ద ఫార్మేషన్ ఆఫ్ సక్సనిక్ యాసిడ్ హౌ మెనీ కార్బన్స్ హియర్ 4 కార్బన్ కాంపౌండ్స్ ఓకే సక్సనిక్ యాసిడ్ ఈజ్ కన్వర్టెడ్ ఆర్ రిజల్ట్ ఇన్ ద ఫార్మేషన్ ఆఫ్ ఫ్యూమరిక్ యాసిడ్ ఓకే దిస్ ఇస్ ద fourth reaction, this fifth reaction, this is the sixth reaction, this one is the second oxidation reaction, this one is the first oxidation reaction, this one is the seventh reaction, this is the third oxidation reaction, okay, succinic acid is converted into fumaric acid, okay, FAD, fumaric acid, FAD gives rise to is formation into FADH2 okay FADH2 dehydrogenase enzyme is a dehydrogenase this one is the third oxidation reaction first oxidation reaction see look here first oxidation second oxidation this one is the third oxidation reactions right fumaric acid is converted into malic acid okay malic enzyme what is that fumaric acid is converted into malic acid in the presence of malic enzyme the H2O is added malic enzyme malic acid is converted into oxaloacetic acid okay see look here this is the fourth oxidation reaction okay malic acid is converted into oxaloacetic acid this is also NAD gives rise to NADPH okay right
This is also dehydrogenase enzyme. Okay, oxaloacetic acid, 4-carbon compound. The cycle is alternate manner. Okay, ekantaranga okadan tarvata okati malli jarugutune untundi ee vidhanga. Etla acetyl coenzyme J, this is a present in mitochondrial matrix. మైటోకాండ్రియా యొక్క మాత్రిక లోపల జరుగుతుంది. ఎక్కడ జరుగుతుంది ఇది? మైటోకాండ్రియా యొక్క మాత్రిక లోపల ఈ క్రెప్స్ సైకిల్ అనేటువంటి వలయము జరుగుతుంది. క్రెప్స్ సైకిల్ రెండు అణువులు ఉన్నటువంటి ఎస్టైల్ కోఎంజైమ్ ఏ ఆక్సాలోఎస్టిక్ యాసిడ్ సిట్రిక్ సింథటిజ్ అనే ఎంజైమ్ సమక్షంలో సిట్రిక్ యాసిడ్ ఏర్పడుతుంది. ఈ సిట్రిక్ యాసిడ్ అనేటువంటిది ఒక నీటి అణువును కోల్పోయి H2O రిమూవల్ ఆఫ్ H2O ఇక్కడ ఏమవుతుంది? సిస్ ఎకోనెటిక్ యాసిడ్ ఏర్పడదు. సిస్ ఎకోనెటిక్ యాసిడ్ అనేటువంటిది ఎకోనెటేజ్ అనే ఎంజైమ్ సమక్షంలో ఐసోసిట్రిక్ యాసిడ్ ఏర్పడుతుంది. ఈ ఐసోసిట్రిక్ యాసిడ్ అనేటువంటిది మళ్ళీ ఏమవుతుందమ్మంటే ఆక్సాలోసక్సినిక్ యాసిడ్ ఏర్పడుతుంది. ఇక్కడ డీహైడ్రోజినేషన్ చెందుతుంది. మొదటి ఆక్సీకరణ చర్య జరుగుతుంది. ఐసోసిట్రిక్ యాసిడ్ టు ఆక్సాలోసక్సినిక్ యాసిడ్, ఆక్సాలోసక్సినిక్ యాసిడ్ టు ఆల్ఫా కీటోగ్లూటారిక్ యాసిడ్, ఆల్ఫా కీటోగ్లూటారిక్ నుంచి సక్సినైల్ కోఎంజైమ్ ఏ, సక్సినైల్ కోఎంజైమ్ ఏ టు సక్సినిక్ యాసిడ్, సక్సినిక్ యాసిడ్ టు ఫ్యూమరిక్ యాసిడ్, ఫ్యూమరిక్ యాసిడ్ టు మాలిక్ యాసిడ్, మాలిక్ యాసిడ్ టు ఆక్సాలోఎసిటిక్ యాసిడ్. ఓకే, దిస్ ద 10 రియాక్షన్స్, 7th రియాక్షన్, దిస్ ఇస్ ద 8th రియాక్షన్, దిస్ వన్ ఇస్ ద 9th రియాక్షన్, దిస్ ఇస్ ఆల్సో 10 రియాక్షన్. ఓకే, 10 స్టెప్స్ ఇన్ క్రెప్స్ సైకిల్. క్రెప్స్ సైకిల్ మనకు వెరీ ఇంపార్టెంట్. ఇది యాన్యువల్ ఎగ్జామ్లో కంపల్సరీగా వస్తూ ఉంటుంది, కాబట్టి దీన్ని బాగా ప్రాక్టీస్ చేయాలి. క్రెప్స్ సైకిల్ ఓకేనా, 10 స్టెప్లు ఉంటుంది. మీ బుక్లలో మాత్రం 5 స్టెప్లే ఉంటుంది. దీన్ని మనం ఎనలార్జ్ అంటే అన్ని స్టెప్లు వచ్చే విధంగా, 10 స్టెప్లు వచ్చే విధంగా మనం చార్ట్ వేయడం జరిగింది. ఈ చార్ట్ చాలా చక్కగా మనము ఫస్ట్ టు 10th వరకు నేర్చుకున్నట్లయితే మీరు ఈక్వేషన్ పార్ట్ అనేటువంటిది రాయగలుగుతారు. నేను ఒకటి రాసి చూపిస్తాను మీకు, మీరు ఆటోమేటిక్గా 10 స్టెప్స్ రాయగలుగుతారు ఈ సైకిల్ నేర్చుకుంటే. సి లుక్ ఇయర్, ఫస్ట్ మనం ఏమంటున్నాం? ఆక్సాలోఎస్టిక్ యాసిడ్ టు ఎస్టైల్ కోఎంజైమ్ ఏ అంటున్నాం, రైట్? ఫస్ట్ వన్, దిస్ ఇస్ ద కండెన్సేషన్ రియాక్షన్, అంటే సంగ్రహణము, కండెన్సేషన్ రియాక్షన్. ఫస్ట్ వన్, ఫస్ట్ రియాక్షన్ టు ఎసిటైల్ కోఎంజైమ్ ఏ, ఎసిటైల్ కోఎంజైమ్ ఏ ప్లస్ ఎస్టైల్ కోఎంజైమ్ ఏ ప్లస్ ఆక్సాలోఎస్టిక్ యాసిడ్ వీస్ రైస్ టు వాట్ ఈస్ ద ప్రొడక్ట్? సిట్రిక్ యాసిడ్. ఇక్కడ మనకు సిట్రిక్ యాసిడ్ అనేటువంటిది ఏర్పడుతుంది, సిట్రిక్ యాసిడ్. ఓకే, ఇది ఫస్ట్ స్టెప్. ఇక్కడ ఎంజైమ్ సిట్రిక్ సింథటైజ్, సింథటైజ్ అనేది ఏర్పడుతుంది. ఓకే, నెక్స్ట్ సిట్రిక్ యాసిడ్ అనేటువంటిది రెండో స్టెప్. మీకు సిట్రిక్ యాసిడ్ అనేటువంటిది, సిట్రిక్ యాసిడ్ ఈజ్ కన్వర్టెడ్ ఇన్ టు ఏం ఏర్పడదు? సిట్రిక్ యాసిడ్ నుంచి సిస్ ఎకోనెటిక్ యాసిడ్, వీస్ రైస్ టు సిస్ ఎకోనెటిక్ యాసిడ్, ఎకోనెటిక్ యాసిడ్. ఓకే, ప్లస్ H2O ఇస్ రిమూవల్, రైట్? ఇక్కడ ఎకోనెటేజ్ ఎంజైమ్, ఎకోనెటేజ్ ఈ విధంగా మనకు దీని డీహైడ్రేషన్ రియాక్షన్ అంటాం. దీని డీహైడ్రేషన్ ఓకేనా, ఇట్లా మనకు 10 స్టెప్స్, 1, 2 అట్లనే మనకు సిట్రిక్ యాసిడ్ నుంచి సిస్ ఎకోనెటిక్ యాసిడ్ టు ఐసోసిట్రిక్ యాసిడ్, ఐసోసిట్రిక్ టు ఆక్సాలోసక్సినిక్ యాసిడ్. ఈ విధంగా మనం మొత్తం సైకిల్ని నేర్చుకుంటే మనకి ఎన్ని మార్కులు అంటే 8 మార్కులు వస్తాయి. 8 మార్క్స్ కంపల్సరీ వస్తాయి. చార్ట్ నేర్చుకోవాల్సిందిగా మీ అందరికీ చెప్తా ఉన్నా. చార్ట్ ఒకసారి చూసుకోరి, ఎందుకంటే ఇది 10 స్టెప్స్ మీకు రావాలి కాబట్టి చార్ట్ చూసుకోరు మంచిగా.